কিতা গো, তুমি দেখি ইনো বইয়া মোবাইল টিপাইরায়, পাকঘরো যত কাম রইলো, ইতা কে করতো? ভাবি, আমি অউ মাত্র রান্দা বাড়া করিয়া আইয়া বইলাম। খালি রান্দা বাড়া কাম নি, আর কুনু কাম নাই নি? এই, ভাবি, ইলা মাত মাতরা কেনে? আমি কিতা সব কাম একলা করতাম নি? আমি কিতা অউ ঘরো কামলা বেটি অইয়া আইছি নি? তুমি করতায় না তে করতো কে? আমি করতাম না কিতা? আমি কিতা ই ঘরর কামলা বেটি না কিতা? ভাবি, আমি কইছি নি আপনে ই ঘরর কামলা বেটি? আরে কয়দিন থাকি খালি কুচাই কুচাই মাতো। তুমারে আমি কুচাইয়া মাততাম কেনে? সারাদিন থাকো মোবাইল এগু লইয়া। উচিত কথা কইলে গুছিত ধরিলায় না কিতা? জামাই বউ দুইজন আস্তা দিন ঘুরাইয়া ঘুরাইয়া খাও। বুঝছি ভাবি, তুমার জামাই বিদেশিও নাই, তুমার মাটিত পাও পড়ে না, নানি? মাটিত পাও পড়ে না মানে কিতা? আমার জামাইয়ে তো ই সংসারখান চালাইরা, তাইনও তো সবতা আনরা। তুমার জামাইয়ে কিতা রুজি রোজগার করে না কিতা? ডেং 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 করি সারাদিন ঘুরায়, আবার লাম্বা লাম্বা মাতো তুমি। ও খালি জামাইরও এক পাওয়ার দেখাইরায় ভাবি, আর তো কিচ্ছু নাই। আমার জামাইয়ে বিদেশ থাকি টেকা না দিলে পেটো ভাত পড়লো না নে, আর অলা মুখেদি বড় বড় মাত বার অইলো না নে। এই এ, ভাবি তুমি খালি কথায় কথায় খুঁটা দেও কেনে? বুঝা যায় তুমারও জামাই আদিলকিলা বিদেশ, আর কেউর জামাই বিদেশ নাই নি? এরে জামাই লইয়া কুনু কথা কইস না, ছোট লোক। এরে ভাবি, জাত তুলে কথা কইবা না কইলাম। ব্যবহারে বুঝা যায়, কে ছোট লোক আর কে বড় লোক। ব্যবহারে কিতা বুঝতে তুই? তোরে তো ছোট লোক কমও কইরাম আমি। ই সংসার অওয়ার পর থাকি একটা মিনিটর লাগি শান্তি আছে নি ভাবি তুমার লাগি? ভাইয়ে কিচ্ছু অতটা মাতরা না। তুমার লাগি আমি অনো বইতা পারি না, হনো বইতা পারি না। এর মানে কিতা কইতে চাস? আমি তোরে শান্তি দেই না, আমি সংসারে তোরে জ্বালাই। তে জ্বালাইরায় না, তে কিতা করলায়? কিলা শান্তি দিলায়? কুনু কইবা দিছো? মুখ সামলাইয়া কমাইয়া মাত, মুখ সামলাইয়া কমাইয়া মাত। উবা, মাতারে আমি দিয়ার বালা করিয়া। দেখ আমি কিতা করি। যাও, দেখি কিতা করো। রাত্রে মানে ইয়ে হয়, 2 মিনিট বওয়া যায় না তুমার লাগি। কুনু শান্তি নাই। কিতা, আদিলকিলা আইছো ই সংসারো? আর কুনু বউ নাই? আমি ইনো থাকতাম না, মানে আমার বাপর বাড়ি দিলাও। কিতা অইছে তুমার? কান্দো কেনে? আমি থাকতাম না ইনো, মানে আমার বাপর বাড়ি দিলাও। আহা, কান্দিও না, কিতা অইছে আমারে কও। আমার পক্ষে ইনো থাকা সম্ভব না, মানে আমার বাপর বাড়ি পাঠাই দেও। আহা, বাপর বাড়ি দিতায় তো বুঝলাম, সমস্যা কিতা আমারে কও না। তুমার মাইর বউয়ে আমার মা বাপ তুলিয়া গালাগালি করে, বড় বড় কথা কয়, আমার পক্ষে ইলা সম্ভব না। কিতা? কামালর বউর অত বড় সাহস, তুমার লগে খারাপ ব্যবহার করে, তুমারে গালাগালি করে? তে কিতা আমি মিছা মাতিয়ার নি? আমার কথা তুমার বিশ্বাস অয় না নি? বিশ্বাস অয়, আমি কিতা কইরাম নি তুমি মিছা মাতরায়? আচ্ছা, কান্দিও না, দেখি কিতা করা যায়। আচ্ছা, তে আমি আর কান্দতাম না, কিন্তু আমার কথা আছে, তুমি আমারে কথা দেও যে আমরা আগলা অইযিমু, আর একখানো আমরা থাকতাম না। আখতা ধরি ই কথা কইলে অইবো নি? তে অইতো না কেনে, অত বড় সংসার তুমার একলা রুজিয়ে চলে, ইলা চললে তো আমরার জীবনে উন্নতি অইতো নায়। হুনো, আমি সংসারর বড়, আর কামাল অইলো গি আমার ছোট ভাই, আর আমি তো ইলা বাপ ভাইরে ফালাইয়া দিয়া যাইতাম পারতাম নায়। ওই, তুমার ভাই আজীবন বেকার থাকবো, আর তুমি একলা সংসারর গাড়ি টানবায়। আহা, বেকার কিতা হে সারা জীবন থাকবো নি? আর হে তো চাকরির চেষ্টা করে। আমার জামাইর টেকায় যুদি সংসার চলে, তে তাই কেনে বড় বড় মাততো? ইখান অবশ্য ঠিক কইছো, কামালর বউ দিন দিন বেয়াদব অই যার। ঠিক আছে, ই বিষয়ে আমি আব্বার লগে মাতমু নে। আমার সুজা কথা, আব্বার লগে মাতো আর যেতা করো। আমি আগলা অইমু, আগলা খাইমু। আহা, কইলাম তো তুমারে, আমি আব্বার লগে মাতমু। আর ইলা আখতা ধরি আগলা অইলে মানষে কিতা কইবো? ওই, তুমি খালি তুমার বাপ ভাইর চিন্তা করিও আর মানষর চিন্তা করিও। আমি যে তুমার বউ, আমার লাগি তুমার কুনু চিন্তা করা লাগতো না। ও দেখো চাইন, আবার কান্দা শুরু করি দিলায়। আচ্ছা, কও চাইন, আমি যে ই অততা কররাম, ইতা কার লাগি কররাম? সব তো তুমার লাগি। আমার লাগি যুদি চিন্তা করো, তে তুমি আমার অউ কথাখান হুনতায় না নি? ই কিতা মাতো তুমি? তুমি আমার বউ, আমি তুমার কথা হুনতাম না তে কার কথা হুনতাম? তে যাও, আব্বারে গিয়া কও আমরা কুনদিন আগলা অইতাম। আচ্ছা, যাইরাম। অখন অইছে কাম, অখন বুঝবে তুই আমার লগে লাগা না নি, বালা করি বুঝবে। একবারে ঠিক মতো দিছি। কিতা বা, তুমি যে ইন্টারভিউ দিলায়, তুমার চাকরির কিতা অবস্থা? আব্বা, ইন্টারভিউ তো দিয়া যাইরাম, কিন্তু চাকরি তো অর না। না, না, ইলা অইলে অইবো কিলা? হুনো রে বাবা, আমি দুনিয়াত থাকতে থাকতে তুমি যেছা থাকো, ই চাকরি একটা লইয়া ঘর গাইট লাগো। কারণ বুঝরায় তো, ভাই ভাই চাই চাই, আইজ আবুলে বিদেশ রুজি করে, এখানো আছো, এর লাগি তুমার গাত লাগের না, চলি যাইরায়। এমনও তো অইতো পারে এক সময় কিবা আবুল আগলাও তো অইযিতো পারে, তখন তুমি কিতা করবায়? তখন আমার ওই তাকত নাই যে তুমারে আবার রুজি করি খাওয়াই। আর মানষে লেখাপড়া শেষ করি চাকরি বাকরি ধরিয়া তার বাদে বিয়া করে। তুমি তো লেখাপড়া থাকা অবস্থায় করি দিছো। আচ্ছা যাও, করিলিছো ভালা কথা। এখন চাকরির একটা ব্যবস্থা করো। আমি তো চেষ্টা করি যাইরাম। আব্বা, তুমার লগে একটু দরকার আছে। আচ্ছা বও, কিতা বেটা? বড় মুখ কালা করি কইলা, আমার লগে দরকার আছে। কিতা অইছে? কিতা অইতো বা? আমি মনে হয় বউ লইয়া আর ই ঘরো থাকতাম পারতাম না। তোরে আর তোর বউরে কে কিতা কইছে? ওই তো কামালর বউয়ে। বড় ভাবি উবি মানে না, খারাপ ব্যবহার করে। আর আমার হউর হউরি তুলিয়াও গালাগালি করে। ভাইসাব, মায়া তো ই ব্যবহার করার কথা না। মায়া ই ব্যবহার করতো নায়, তুই গ্যারান্টি দেস কিলা? বউর পক্ষ অইয়া উকালতি করে নি? আহা, আমি দেখরাম, তুই আর মাতিস না। এই কামাল, তুই দেখরেও আমি ইনো মাতরাম, তে তুই ইনো মুরব্বিয়ানাত লাগস কিতা লাগি, হে? না আব্বা, ওই যে ভাইসাবে মাতলা দেখিয়া লাগি মাতলাম। আচ্ছা যাও, ঠিক আছে, আমি আর মাততাম না। আব্বা, ঘরো যে অবস্থা চলের, মনে হয় আর এখানো থাকতাম পারতাম নায়। আমি আগলা অইযিতাম পারি। হে? ই কিতা কস বেটা? আগলা অইযিতে কেনে? আর আখতা ধরি আগলা অইগেলে মানষে কিতা কইবো? মানষর কথা চিন্তা করিয়া তো আর আমার বউর লগে অশান্তি করতাম পারতাম নায়। তাছাড়া আমার ভবিষ্যৎ অন্ধকার অইযায়। ই কিতা কস বেটা? তোর ভবিষ্যৎ অন্ধকার অইতো কেনে? তুমি বিদেশ থাকি যাও রুজি করিয়া দিছো, আমি তো ইগুন বেলালে ফালাইছি না, খরাকি করছি না। আমি তো জাগা জমি লইছি, দোকান লইয়া রাখছি। এর বাদে তুমি যদি নারাজ অই যাও, তে আমরা যাইমু কই? অন্তত পক্ষে আমি যতদিন আছি, আমি চাই তুমরা দুইও ভাই এখান অইয়া থাকতায়। খালি জাগা জমিন আর দোকান লইছইন না, হে যে ইঞ্জিনিয়ার অইছে, ইনো আমার কত টেকা নষ্ট করছইন। কামালর লেখাপড়ার খরচ তুমিও তো কইলায় দিতাম, এর লাগি দিলাম। কইলা ভাইগু ইঞ্জিনিয়ার অইলে তুমারও মুখ উজ্জ্বল অইবো। তে ঠিক আছে, তারে কইয়া দেও, আর যেন তার বউ এরকম না করে। আর যদি ইলা করে, আমার বউ লইয়া আমি আলাদা অই যাইমু। আচ্ছা রে বাবা, আমি কইমু নে, আমিও বেটিরে দরকার লাগে কইমু নে, আর ই ব্যবহার করতো না। যাও, তুমি যাও। হায় রে, হায় রে, হায়। হেই, তোরে তো বুঝাইতে বুঝাইতে আমার মাথা উতা শেষ। তুই কিতা বেটিরে বুঝাইতে পারস না নি, হে? নিজে তো এক চাকরি বাকরি করো না, তার টেকায় সংসার চলে। অখন তার বউর লগে কম্পিটিশন করার দরকার আছে নি? আব্বা, আপনে তো দেখছইন, বড় ভাবিয়ে সবসময় খালি কুচাই ফেরাইয়া মাতইন, আর মায়া ইতা বালা পায় না। সময়ে অনেক কিছু সহ্য করা লাগে, কারণ বেটির জামাই রুজি খাইরা, ইতা একটু একটু সহ্য করা দরকার, সহ্য করতায়। তুমার বউরে বুঝাও, বুঝাইয়া কও। জি আচ্ছা আব্বা, আমি মায়ারে বুঝাই দিমু। ঠিক আছে, তাইলে রুজি খাইরাম, দিলাম। অয়, অয়, বুঝাও, বুঝাও। ইলা চলতো না। হ্যাঁ, আমি ঠেকি গেছি আর কি। আর আমি একটা জিনিস বুঝলাম না, আমার আবুলে আস্তা ধরি আলাদা খাওয়ার চিন্তা করে। বড় শখ করিয়া বন্ধুর ফুড়ি আনছিলাম তার লাগি। ইলা তো আর কথা না, আমারও তো সুন্দর সংসার, ইটা হইল। তুমি ইতা কিতা লাগাইছো? তুমার লাগি কিতা ই সংসারো শান্তি মতো থাকতে পারতাম না নি? কিতা অইছে? আমি কিতা করছি? কিতা অইছে কইরায় নি? দুই দিন বাদে বাদে বড় ভাবির লগে লাগি যায় কেনে? আমি লাগাইতাম কেনে? তাইনউ লাগাইন। তাইনও কথা বার্তা বুঝা যায়, তাইন ই ঘরো একলাউ বউ। আমি কামলা বেটি না নি? অয়, তাইন লাগাইন, আর তুমি দেওয়া তুলসী পাতা। আমি জানি না নি তুমি কিতা। ওই, ওই, মানে আমারও দোষ। আর তাইন যে সারাদিন গুছাইয়া লাগাত থাকইন, তাইন আগলা অওয়ার চিন্তা কররা। ইখান যদি বুঝো, তে একটু বুঝিয়া চলো না কেনে? বুঝরায় তো আমার অখন চাকরি বাকরি নাই। বুঝতে বুঝতে আমার জান উপরেদি উঠি গেছে, আমি আর বুঝতে পারতাম না। আহা, একটু ম্যানেজ করি চলো। বুঝরায় তো, আগলা অইলে আমরা অখন চলমু কিলা, চাকরি বাকরি নাই। ওই, অখন তো সে বরাবর জবাব দিবায়, আর তো কিচ্ছু করতে পারতে না, ভাইর লগে তো কিচ্ছু করতে পারতে না, আমার লগে অইয়া জারি দিবায়। আচ্ছা, একটু মানিয়া চলো, আর যাতে ভাবির লগে লাগে না। আমি মানি না, মানে আমার দোষ, সবসময় আমার দোষ। যাও, আব্বার লগে মাতি আইছি, বিষয়টা সমাধান অইছে। কামালর বউয়ে আর তুমার লগে ইতা করতো নায়। ও আচ্ছা, তুমার বাপ-ভাইয়ে মিঠা মিঠা মাতিয়া তুমারে বুঝাইলিছইন, মমর লাখান গলি গেছো। আমি জানতাম তুমি আইয়া অউ কথা কইবায়। আব্বায় কইরা, ইলা তুইন কিলা ছাড়িয়া যাইবে আমরারে? কিতার লাগি ছাড়ইন না, ইখান বুঝো না নি? বিদেশ থাকিয়া যে লাখ লাখ টেকা পাঠাইলা, ইতা টেকা গেল কই? ইতা টেকা তো সব আমি আব্বার গেছে দিছি, আর ইতা তো কুনু সময় হিসাব লইছিও না। আসল খবর তো জানো না, তুমার আব্বায় সব টেকা খরচ করিয়া তুমার ভাইরে ইঞ্জিনিয়ার বানাইরা। ইঞ্জিনিয়ার? ই তো ভালা কথা। আমার ভাই যদি ইঞ্জিনিয়ার অয়, তে তো আমারও গর্ব। এরে হুনো, বেশি গৌরব করিও না। চাকরি পাইয়া যে সময় আলাদা অইবো, ই সময় বইয়া বইয়া মুখো আঙ্গুল চুষবায়। আচ্ছা, চাকরি পাইলে কিতা হে আলাদা অইযিবো নি? তে কিতা কইরাম? এখনো সময় আছে, নিজর ভবিষ্যতর কথা চিন্তা করো। ওই, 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 ওই। ইখান তো আমি চিন্তা করছি না। এখন থাকি তুমি যেতা কইবায়, অতা হুনমু। উঠ কইলে উঠমু, ব কইলে বইমু। বুঝছো নি? দেখরায়নি, বড় শখ করিয়া ফুয়ারে বন্ধুর ফুড়ি বিয়া করাইছলাম। ই যেলা কান মন্ত্র দের, মনে কয় আগলা করিউ লগ ছাড়বো, আর এখানো মনে কয় থাকা যাইতো না। আব্বা, আমি চিন্তা করিয়া দেখলাম, আমার বউয়ে যেটা কইছে, অটাউ ঠিক। আসলে আর এখানো থাকা যাইতো নায়। আমি বুঝছি, কেনে এখানো থাকা যাইতো নায়। আচ্ছা, দেখি কিতা করা যায়। কেনে, দেখার কুন্তা নাই বা। আমি আগলা অইতাম, তুমি আগলা অওয়ার ব্যবস্থা করিয়া দেও। তোর অত তাড়াহুড়া কেনে, হে? আগলা অই যাইতে অইবে তো, আমারে তো থুড়া একটু চিন্তা করবার দে, এমনেউ দিলাইমু আগলা করিয়া। বালা, গত 5 বছরে বিদেশ থাকি যে আমি টেকা পয়সা রুজি করিয়া তুমার গেছে দিছি, আমার গেছে তো কুনু হিসাব উসাব নাই। অউ টেকাগুন আমারে দেও, আমার দরকার আছে। হে? ই কিতা কস বেটা? তোরে আমি বিয়ানে কিতা কইলাম? হে? যে আমার গেছে কুনু ক্যাশ টেকা আছে নি? আমি তো অউ টেকা দিয়া জাগা লইলাম, দোকান লইলাম। আমার গেছে তো কুনু ক্যাশ টেকা নাই। আমার টেকা দি জাগা আর দোকান লইছো, অখন যদি আগলা অই যাই, ইতা কিতা ভাগ করা অইবো নি? যৌথ পরিবার থাকা অবস্থায় ইতা করছো, হিসাবে তো ভাগ অইতো। কেনে বা? আমি বিদেশ থাকিয়া মাথার ঘাম পাও ফালাইয়া ইতা করছি, আর অখন ইতা ভাগ অইতো কেনে? অইতো কেনে? তুমি যে বিদেশ গেছলায়, হাওয়ার উপরে ভর করি গেছলায় তুমি। তুমারে যে জাগা বেচিয়া বিদেশ পাঠাইছলাম, ইখান ভুলি গেছো নি? ঠিক আছে, আমি অখন আগলা খাইমু, আমার আগলা খাওয়ার ব্যবস্থা করিয়া দেউক্কা। দেখরায়, কি কান মন্ত্র দিছে, এ চাইলে অখন লাগে। কি একটা সমস্যাত পড়ছি আমি, সমাধান আমি কার গেছে পাই? যাই, একটু গফুরর লগে মাতি, কিতা করা যায়। কিতা বা মদরিছ ভাই, ই সিঁড়িত বই রইছো? না বা, গফুর ভাই, গেছলাম তুমার বাসাত, ভাবিয়ে কইলা তুমি বাড়ি গেছো নি, কইয়া অনো বইয়া অপেক্ষা করি। তে বাসাত গেছো, তে বাসাত বই থাক, ইনো বই রইছো কেনে? না রে বা, বাসাত বইতে ভালা লাগে না, কত চিন্তা মাথাত। অউ কইতে তুমার লাগাল পাইতাম, অনো বইয়া সময় কাটাই। ওই, তুমারে বড় টেনশন লাগে, কিতা অইছে কও চাইন? আর কইস না রে ভাই, আমার সোনার সংসারো আগুন লাগছে। বড় শখ করিয়া বন্ধুর ফুড়ি আনছিলাম আমার আবুলর লাগি। ওই, ওই, ই বিয়াত তো আমারও নি না, এখন কিতা অইছে? কিতা অইছে আর কই যায়? বউ তো আমার ফুয়া বিদেশ থাকি আওয়ার বাদে অউ বউয়ে কান মন্ত্র দিয়া সারা আমার সংসারটা আলাদা করি দিছে। ওরে ও ভাই, অখন এমন এক যুগ আইছে, কেউ আর যৌথ ফ্যামিলি থাকতো চায় না, সুযোগ পাইলেও আলাদা অই যাইতো চায়। ও গফুর ভাই, আমি চাই আমার ফ্যামিলিটা যৌথ থাকতো, কারণ যৌথ ফ্যামিলির মজাও আলাদা। তুমি চাইলে তো আর অইতো না রে ভাই, অখনকুর যে যুগ পড়ছে, বিয়া কইলেও চায় আলাদা অইতো। ওই রে ভাই, আগে কি জাত এক সময় আছিল নি, ছয় ভাই, সাত ভাই এখানো খাইতাম, আলাদা অওয়ার কুনু চিন্তাধারা থাকতো না। আর অখন বিয়া করিও 2 দিন যায় না, চায় আলাদা অই যাইতো। আচ্ছা মখলিছ ভাই, তুমি অখন কিতা চাইরায়? আর আমি তুমার লাগি কিতা করতাম পারি? আমার মাথায় তো রে ভাই কাম করের না, তুমি আমারে একটা বুদ্ধি দেও, আমি কিতা করতাম। মদরিছ ভাই, আপনে বুঝদার মানুষ, আর আপনারে কিতা বুদ্ধি দিতাম? এক কাম করো, ঘরর সকলরে লইয়া বউক্কা, বইয়া তারারে সুন্দর করি বুঝাও। আর যদি বুঝ না মানে, পররটা পরে পাইবো। ওই, ও তো বসাই, তুমার গেছে আওয়ায় ভালা একটা বুদ্ধি পাইলাম। আমার তো মাথায় কাম করছে না। আসলে সবরে লইয়া বই, বইয়া দেখি বুঝাই। যদি বুঝ না মানে, তে আর পরর ডিসিশন পরে নিমু নে। তে তুমার মূল্যবান সময় নষ্ট করলাম। আমি যাই কি? তে আপনে বাসাত যাইতা না? না, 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 অখন যাইতাম না। চা খাই যাইতা? না, চা খাইতাম না। আচ্ছা। যাই, যাই। হুনো রে বাবা, আমি তুমরা সবরে ডাকিয়া আনলাম যে তুমরা এখানো থাকতায়, আগলা অইতায় না, কারণ আগলা অইয়া হারলে মানষে বাদ কইবো। অখন মানষে কত বালা কয় যে আমার দুই ফুয়া এখানো, কত সুন্দর সুখর সংসার। আর ভাই ভাই যাই যাই হয়তো একদিন আলাদা অইতায়ও পারো, তবে আমি মরার বাদে তুমরা যেতা মনে চায় অতা করবায় নে। আমি থাকা অবস্থায় আমি তুমরারে ইলা আলাদা দেখতাম চাই না। অখন আর কিতা করমু? আমি তুমরার গেছে অনুরোধ কররাম যে তুমরা সব মিলিয়া মিশিয়া এখানো থাকো। আব্বা, আমি কুনুদিনও আপনার মতর বাইরে গেছি না। আপনে যে সিদ্ধান্ত নিবা, ই সিদ্ধান্ত আমি মানিয়া নিমু। আমার পক্ষে আর এখানো থাকা সম্ভব নায়। কইলা ইকানো সব বইছি আগলা অওয়ার লাগি, অখন দেখি সুর পাল্টাই দিলায়। আজকের ভিতরে যদি আগলা না অও, আমি আমার বাপর বাড়ি যাইমু গিয়া। আব্বা, দেখছো নি বা তানর কিজাত ব্যবহার? আচ্ছা, তুমি মাতিও না, আমি দেখরাম। ও বেটি, বও, দেখরাম। জি না, আমার বওয়ার সময় নাই, আপনারা বউক্কা। কিতা রে আবুল, তুই দেখি কুরসি মুরগি লাখান জিমাইলি, হ্যাঁ? তোর মুখো কুনু ভাষা নাই নি, কওয়ার? আব্বা, আমি আর ইকানো কিতা মাততাম? আমার বউয়ে যেখান কর, ইখান তো আমার বালার লাগি। ও আচ্ছা, তার মানে আমি যেতা কররাম তোর খারাপর লাগি কররাম, না নি? অখানউ কইতে চাইরে। আচ্ছা আব্বা, ভাইসাব যেহেতু এখানো থাকতে চাইরা না, আপনে কিতা জোর করি রাখতে পারবা নি? এরে, তুমারে না আব্বায় না করলা মাততায় না, তো তুমি আবার মাত শুরু করছো কেনে? আব্বা, ইলাখান বই থাকলে অইবো নি? আপনে কুনতা কইতা নি? না আমি মানুষ দুইজন ডাকতাম? মানুষ ডাকা লাগলে আমি ডাকমু নে, তুমি ডাকা লাগতো না। আর আমি তুমারে দিরাম আগলা করিয়া, যাও অখন। আচ্ছা আব্বা, তে যাই, গিয়া খুশির খবরখান কই দিই। দেখরায় নি, হে কিলা মাউগু অইছে, হ্যাঁ? হ্যাঁ? হায় রে হায়। আচ্ছা, তুমি তাইলে যাও। জি আচ্ছা আব্বা। বুগার ভরি থইলাম ধান, খাইয়া দুশমন ধাইলো রঙের ভাড়ই রে। বিষম জুড়ায় লাগাল খাইলো। বুগার ভরি থইলাম ধান, খাইয়া দুশমন ধাইলো রঙের ভাড়ই রে। বিষম জুড়ায় লাগাল পাইলো রঙের ভাড়ই রে। বিষম জুড়ায় লাগাল পাইলো। এরে হুনো, আর ইলা মন খারাপ করিয়া বওয়া লাগতো নায়। খুশির খবর আছে। কিতা খুশির খবর? খুশির খবর অইলো গিয়া, আব্বা রাজি অই গেছইন। কাইল আমরা আগলা অই যিমু। হ্যাঁ? হাছা? অয়, হাছা কইরাম। এরে হুনো, তুমার টেকা দি যেতা যেতা লওয়া অইছে, ইতা কিন্তু রিটার্ন লইবায়। ইনো কুনু ভাগ অইতো না। ইখান তো ঠিক কইছো। আমার টেকা দি জাগা লইছি, দোকান লইছি, ইতা সবতা রিটার্ন লইমু। এরে হুনো আরেকটা কথা, অতদিন কিন্তু আব্বারে টেকা পয়সা দিয়া তুমি দেখছো, এখন আমরা আগলা অইলে আব্বারে কিন্তু আমরার লগে আনতায় না। আব্বারে এখন দেখো তুমার হুরু ভাই কামালে। আব্বারে লগে আনতাম না। আচ্ছা ঠিক আছে, আমি কইছি তো, অখন থাকি তুমি যেতা কইবায়, অতা হুনমু। আগলা অইতে সময় কিন্তু দুইজন ভালা মানুষ রাখবায়, নইলে তারা আমরারে ঠগাই লিবা। দরকার অইলে আমার মামারে আনিও। ইখান তো তুমি খারাপ কইছো না, আব্বায় তো কইলা গফুর চাচারেও রাখবা। আচ্ছা যাও, মামারেও রাখবা এনে। কইলাম তো, তুমি যা কইবা তাও অইবো। এরে আরেকটা কথা হুনো, ই বাড়ি কিন্তু তুমার টেকায় বানাইল, আমরা কিন্তু ই বাড়িত থাকমু। আর পুরান বাড়ি, হ্যাঁ, ই বাড়ি কিন্তু দুই ভাগ অইবো। আমার কাছে হকল লিস্ট আছে। ওই, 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 ও তুমি ভালা জিনিস মনো করছো। তুমি অউ লিস্ট খান আমারে দিবায়, অউ লিস্ট লইয়া বইমু। কিতা কিতা কুনানো লইছি, কুন্তা তো আমার মনো নাই। ভালা অইছে, কইছি তো, আমি সবসময় তুমার কথা হুনমু। আমি আমার দুইও ফুয়ার, ফুয়ার বউ লইয়া বইছিলাম, বইয়া বউত সময় সুন্দর করি বুঝাইলাম, কইলে বুঝ মানে না, বুঝরায় তো পারে। মা বাপ বুড়ো অই গেলে বাঁশ থাকি সিংলা বড় অই যায়। ইখান ঠিক। আচ্ছা, তুমার কুন ফুয়ায় মানে না? আর হে, ও তো আমার বড় ফুয়া, আর ফুয়ার বউয়ে। ফুয়ার বউ তো আমারে দামও দিল না। ও বৈঠক থাকি উঠিয়া গেল। হ্যাঁ, আমার ফুয়ায় কয়টা টেকা বিদেশ থাকি রুজি করছিলা, অগুইন তোর অহংকারে পাওর মাটিত লাগে। তে তো বা মদরিছ ভাই, বড় চিন্তার বিষয়। আচ্ছা, তে তুমি কিতা করতা চাইরায়? কিতা আর করতাম চাইলে? কারণ যেহেতু আর এখানো খাইতো চার না বড় ফুয়া, আমি তো আর জোর করি রাখতাম পারতাম না, বউত চেষ্টা করলাম। আমি কইয়া দিছি রে বউ, দিলাইমু তারে আগলা করিয়া। ওই আর কিতা করবা এখন তে? এখন আর যৌথ ফ্যামিলি ধরিয়া রাখা যায় না, ভাঙ্গা টুকরা টুকরা অই যায়। আচ্ছা, যেদিন আমি ফুয়াইন্তরে আগলা করিয়া দিমু, ওদিন আমি তুমারেও ডাকমু, তুমিও থাকিও। ওই দিলেও আগলা করি, বাই বাই যাই যাই, সারা জীবন একলগে থাকতে পারবো না। ওই ভাই, বড় ফুয়ায় যখন কইরা, যৌথ থাকলে তান ভবিষ্যৎ অন্ধকার। তান যখন খেয়াল অইছে যে তাইন আগলা খাইলিতা, তে যাও, দিলাম তানে আগলা করিয়া, তাইন তার ভবিষ্যৎ উজ্জ্বল করুক।